자영아 할머니 이쁜 조끼 입었어요? 양틀 조끼? 딱 그거 입고 있어 코물칭칭해서 아야 아이고 이쁘네 아이고 이쁘네 여기 태양이 양아 추워요 아암 ros 아암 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 다음 영상에서 만나요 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 야 저기 가서 누워자 이불에 가서 누워자 다음 영상에서 만나요 태양 귀여워 다음 영상에서 만나요 귀엽지 너무 가볍게 너무 가볍다 표정 표정은 별로 안 좋은데요 너무 가볍게 해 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 너무 가볍게 해